나니아니 하니나니. 안녕하세요, 한의사 김나니입니다. 오늘 소개해드릴 사례자분은요 64세의 남자 이땡땡이신 남자 환자분이십니다. 이분은 3년 전에 코골이가 너무 심해서 수면 무호흡증 때문에 코골이 수술도 하셨고요. 현재에도 코골이 수술을 했는데도 불구하고 입을 벌리고 자면서 한 번씩 무호흡증이 생겨서 양압기를 착용하면서 주무신다고 하세요. 근데 이분은 원래부터 만성적으로 비염을 앓고 있으셨습니다. 온도 차이만 나면 콧물이 줄줄 나시고요. 처음 내원하셨을 때 목소리가 완전히 코가 꽉 막혀가지고 왜 우리 감기 심하게 걸리면 나는 그 코맹맹이 소리가 굉장히 심했습니다. 그리고 또 하나, 아무래도 코가 막혀서 숨을 제대로 못 쉬고 입으로 숨을 쉬다 보면요 대사 기능이 떨어집니다. 그래서 몸에 살이 찌기가 쉽습니다. 그래서 복부 비만이 이분도 심했는데요. 이것 때문에 고지혈증, 당뇨, 혈압약을 같이 복용을 계속 오랫동안 하고 계셨던 분이십니다. 그래서 이분은 결국에는 밤에 잠잘 때 수면 무호흡증 때문에 그 코골이가 너무 무섭다고 하셨고요. 그리고 본인의 목소리가 누가 들어도 코맹맹이 소리가 심하고 심지어 이것 때문에 뱃살이 굉장히 계속 찌면서 오히려 악순환이 되는 코골이가 더 심해지는 그런 악순환을 조금이라도 고치고 싶다고 그렇게 내원하셨던 분이십니다. 그래서 제가 역시나 코 안의 상태를 보기 위해서 코 내시경 사진을 찍어봤습니다. 이분의 코 내시경 사진을 찍어봤더니 바로 이렇습니다. 왼쪽에 보이는 게 바로 치료 전의 모습이고요. 오른쪽에 이렇게 두 개가 치료 후의 모습인데요. 일단 왼쪽 사진을 보면요. 코 안이, 여기가 바로 왼쪽 코인데요. 코 안이 굉장히 건조합니다. 그리고 이렇게 코 점막이 빨갛게 가장자리가 굉장히 빨갛게 충혈이 되어 있는데요. 우리가 염증은 불화가 한문에 보면 불화가 두 개 있어요. 그만큼 염증은 이코르 열증이라고 봐도 됩니다. 그래서 열이 나다 보니까 코 안이 자꾸 붓고 빨개지고 그러면서 코가 콧물이 밖으로 잘 빠지지를 못하고 안에서 누렇게 코딱지가 잘 생기는데요. 이분도 마찬가지로 정말 진한 색의 노란 색깔의 코딱지가 말라붙어 있었습니다. 이렇게. 그래서 풀어도 시원하지가 않았던 거죠. 오른쪽 코는요. 심지어 아예 꽉 막혀가지고 이렇게 바로 코 점막끼리 붙어 있습니다. 이러면 도대체 숨을 쉬어도 공기가 왔다 갔다 통할 길이 없는 거죠. 그렇게 코 점막이 너무 심하게 보이는 사람들은 밤만 되면요 입으로 숨 쉴 수밖에 없고 입으로 자꾸 숨을 쉬다 보니까 목젖 양옆에 아데노이드 같은 부위가 다 부어가지고 입으로 숨 쉬면서 같이 코골이가 심해지는 겁니다. 그래서 수면 무호흡증까지 갔던 분이신데요. 바로 치료 2달 후의 사진을 찍어봤더니 바로 오른쪽의 모습처럼 일단 왼쪽 코 오른쪽 코 모두 코의 길이 열렸어요. 꽉 부어서 막혀있던 코들이 바로 이렇게 고속도로가 나 있네요. 이렇게 반드시 위에서 아래로 이렇게 쭉쭉 코가 열려야 됩니다. 그래서 갑기가 두 군데 다 잘 보이고요. 이렇게. 그리고 코 점막에 누렇게 눌어붙어 있던 딱딱한 코딱지 같은 그런 염증들도 많이 제거돼서 깨끗해진 모습입니다. 오늘 보신 영상이 도움되셨다면 구독, 좋아요, 댓글 많이 부탁드립니다.